والصلاة والسلام على أشرف الأنبياء والمرسلين على آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم الله تعالى وبركاته. الله أو حسن بصري رضي الله عنه قربان رملك جكا ក្រើនរំលឹកនៅដំបូងមានល្អៗរបស់គាត់ដូចជានៅក្នុងការលើកឡើងអាសរនេះជាប្រសាសន៍របស់ហាសាន់បសរីគាត់ថាអ៊ីហ្ស៊ាបឡាសាតានឡាយុមគីគីនិសសៃតានហ្វីហាមិននាហ្វស៊ីកាឡូអ៊ីនវ៉ាឡូគុលតាអ៊ូអាលលីមូហាអលកុរអាន ولا تدخل على سلطاني ولو قلت آمره بالمعروف وأنهاه عن المنكر ولا تجلس بالبدعة فإنه يمرض قلبك ويفسد លោកចង់រំលឹកថាចូលអ្នកប្រុងប្រយ័ត្ននៅ3ចំណុចគឺសៃតានបិសាចជាហៅអ៊ីប្លីសណាមិនអាចមានឥទ្ធិពលមកលើរូបអ្នកឡើយនោះគឺអញ្ចឹងមានន័យថាប្រសិនរក្សាបាន3ចំណុចនេះសៃតានមិនអាចមានឥទ្ធិពលមានន័យថាមិនអាចមកកកូលយើងបានទេ ຈັ່ງໃບຈຸດນ້ອຍດາກໍຮຽບຮອບນີ້ມີໂດຍທາງກ້າມທີ1ຄືແນກກົມໃນຕາປີແນກຊິຫມួយນຶງມະນຸດໄສຈະດັດຂາດບາຕົວໃບແນກເລືອກຫັດຂ້ອຍກົມກົງປົງບົງຮຽນກົມພິອັນກຸຣອານດອນລຽງກະດາຍຈັ່ງກະໄລນີ້ສະຕຣີກະໄລນີ້ມີໄດ້ຖ້າແນກດາຍສາສນິກາຫນຶ່ງຄູນມັນແມ່ນຈະແນກດາຍຫາຣາມນິກາມີໄດ້ຖ້າແມ່ນປູຫມួយຄົນອ້າຍ មិនមែនម្ដាយមិនមែនបងម្ដាយមីងចឹងយ៉ាងណាស់តែតែសាសនិកាពីព្រោះថាអ៊ីស្លាមបានយកចិត្តទុកដាក់ចំណុចនេះត្រង់ថាវាហ្វិតណាស់វាកើតឡើងកាលណានៅតែពីនេះរឿងផ្សេងៗវាកើតឡើងចឹងរហូតដល់អ៊ុលឡាម៉ាក៏លើកឡើងនេះគឺសាបិននប៊ីដែលលើកឡើងនេះថាសូមបីនៅណាឯងយល់ថាលិនកំពុងបរៀនកូរ៉ានទៀងតើអត់អីទេអត់បានទេកន្លែងនេះក៏ត្រង់ពីព្រោះសៃតនជាមនុស្សទី3 នៅក្នុងហតិខ្លះទៀតនប៊ីបញ្ជាក់ថាអ្នកនៅជាមួយនឹងស្ត្រីដែលសាសនិកាហើយមិនមែនជាគ្រួសារមិនមែនជាប្រិយប្រពន្ធទេនោះសៃតនេះជាមនុស្សទី3ចាក់រុកឆ្កើឆ្កៀលទៅវិញទៅមកវាដូរទាំងអស់ស្អីស្អីក៏ទៅជារឿងមួយដែរដែលយើងមិនអាចនឹងស្មានដែរនឹងស្មានបើមិនដែរអញ្ចឹងអ៊ីស្លាមបានទប់ស្កាត់ចំណុចនេះណាទប់ស្កាត់ចំណុចនេះរហូតដល់ឲ្យមានការប្រុងប្រយ័ត្នហើយប្រសិនបើយើងសង្កេតមើលថាវេទនាដែលកើតឡើង គឺវាតែងកើតឡើងពីរឿងតិចតួចនឹងឯងដែលគិតថាវាមិនអីទេអានេះមិនអីអានោះមិនអីដល់តែវាអីទៅវាហួសពេលណាដល់មានពេលដែលវិលវិញបានទេហើយគ្មានការអសោយកាយណាមួយដែលធ្ងន់ធ្ងរជាងរឿងនឹងទេនៅរឿងនឹងទេហើយបើយើងមើលថាការណែនាំរបស់ហាសាន់បសារីនេះវារាប់ពាន់ឆ្នាំមកហើយប៉ុន្តែដល់មើលជាក់ស្ដែងនៅពេលបច្ចុប្បន្ននេះវាកើតឡើងនេះគឺដូចអ្វីដែរលោកបានរំលឹកប្រាប់យ៉ាងឯងវាច្រើនណាស់បញ្ហាទាំងអស់នេះ ណែអ្នកខ្លះក៏ថាងលេងសើចអ្នកខ្លះក៏ថាមានអីកិនគេលក់កាហ្វេតើណែដល់យូរយូរទៅវាបាត់វាទៅនៅតែកាហ្វេហ្នឹងឯងយីទៅទៅនៅហ្នឹងឯងបាត់ហើយអ្នកខ្លះលាក់យកម៉ូតូទៅលាក់ទុកបាត់ដុនតោដុកអ្នកខ្លះយកសំឡរទៅទុកបាត់ទៅនៅដល់កន្លែងកាហ្វេហ្នឹងឯងអញ្ចឹងថារស់អីមិនបានទេរស់អីមិនបានទេបានអីបានទៅនៅដល់កន្លែងកាហ្វេហើយដំបូងអីទេអីទេហ្នឹងចឹងដល់យូរទៅតេឡហ្វូនមកជួយមួយផងជួយពីរផងគឺច្រើនហ្ន
นี่คือประจำแต่จับโอกาสหนึ่งเองเอาแต่ถ้าโอกาสมีนคือก้อนรุ่งเนี่ยรุ่งจะรอกันให้ได้เลื่อนบุพเพคือปัญหาหนึ่งเองเราเวียงมนุษย์เพราะหนึ่งมนุษย์ใส่หนึ่งเองคือทุกคนทุกคนนะอย่าทุกคนทุกคนไม่ได้เองจำหน่อยนี่ยันเตรียมที่อเมริกาอยู่จุดนั้นโดยเอาไว้ได้ฮัสซันบาสรีกบาลเล็กไล่จำนวนที่ปีเนี่ยกรมโจลเตอร์บุ๋มปีนเลือดถนัดดักนอนบัตรตู้ใบเนี่ยเลือกไฮท์พอลธาดำใบกราหนุ่มเลือกกอดปีกาเธออำเภอหล่อหนึ่งหามคอดปีกาเธออำเภออักระกระดอยจังยีธากรมโจลเตอร์เลือดถนัดบุ๋มปีนเลือดถนัดดักนอนนี่เมียนิธาเยื่อกรมโยไฮท์พอลมวยดำใบตำแหล่ถนัดดักนอนดำใบประชังมวยถนัดดักนอน
นะโจลต้องนำไปลองจังก็นะให้กึศทางคนไอโจลนั่งโยนหายพอละอาเตลันเต้านั่งไปรุมเล็กกว่าเตนำไปด่าเตือนก่อนก็มอยเทอมเปลือกคราเตจังบ่มเบียนบ่มนองโดยใช่ไหมนบีอาฮัสซันบาสรีฐานนี่ฮะคือจุดจุดน้อยได้ไซตอนจับลูกกับฉับจับโยบ่มพดนำไปไอ้นำไปเอาไปกะล้างทมเต้าทมเต้าจังมาในคณะศาสนาอิสลามกากรุปธนาดังน้อมได้กอดสรอบแต่ตามมาไว้ในอิสลามบังกอบพระเมริธาก่อนมันนอมยืนตรวจเพลิดเพลินในสิริอัลลอฮ์เตก่อนมันนอมยืนตรวจเพลิดได้นอมอิมูรตาจึงอิสลามเตให้การปฏิบัติฉบับอิสลามเซ็งๆก่อนปฏิบัติมันเวทใจจะมีนกับโฮติตัวเอาไว้ในการโยนเคยมองมันดูนะจึงขนมการในคือหุ่นกลมเตแต่ปฏิบัติตามอัดอายเตพิพรมไม่สังเกตเมื่อจ้ะพิธาอิสลามบานในนอมกันเลยนี้คือดำไว้ดำไว้สลามัดจองเยธาประสันไปยึงไปช่างมือถนัดดังนอมเอามาทาเพศามือในเกปราเราทายยึงเพื่อปฏิกรรมมาถมเละถนัดดังนอมประดังก่อนดำไว้ถนัดดังนอมสัวทัศน์ในการไล่สัวถนัดดังนอมก่อนเมียนแต่เมียนไอ้หรือก่อนเต๋อเต๋ก่อนเมียนโกนเจ้าบอกก่อนก่อนเมียนเนี่ยได้เป็นเจ็ดหนึ่งก่อนได้จังอิสลามบัดกันเลยนี่ปูเรื่องในเฟธนาทบนะแล้วเมื่อต้นยาต่างมูลในคลามเมียนวิปเรศอะไรประเทศต่างมูลเมียนวิปเรศอะไรกลายว่าบันเด็กเคยทามันกลัวจังซะบาร์เซนจะดังทางประเทศและดอลลัมนาการนี้มันกลัวเต้บูเรื่องอิสลามปราบให้ถ้าก้มปัญหาตัวก่อนดิคนใต้ยังน่าสิหัดกอดอันนึงอดเข้าเต้จองเยธาสงัดสงัดยังไอ้รุมเล็กกอดถ้ากลายนี้โตเธอหรือก็กอหรือคอไอ้ดอมเธอแจ้งกลายนี้คืออัตมนองเต้ครับบกกลแล้วนะยังเลือกหลังยันนักบ้านคนใต้บ่ยังปวดคะแนนดำใบท้อเลือกใดเลือกเชิงนั่นต่ำเละนั่นนี่ต่ำเละนั่นนู้นอะไรอยู่เมื่อวิบัติในดุนยานี้ประเทศอิสลามประมาณให้ดำเนินวิบัติอะไรจะได้ให้จองวันจองทั้งสลายบริษัทในกรมเถื่อเอาเนี่ยดังการแต่ได้ดังยืนสบายแบบนี้เอาการยังไม่บริษัทอะไรเนี่ยเห็นไหมตบปึ้งสตรอดำไปไอ้มาเถื่อบ้าคนไอ้เราเล่นสตรอก็สบายอย่างไรก็เอาแต่ทางเอากระมานมาเนี่ยอยู่ไฮพอลในไฮพอลนู้นมาดอลเถื่อตามเกียรติบอกก่อนเลยก็ได้ตกไปนะให้เราไปเจ้ากลายนี่ยืนตรงบัสดีกับบ้านเถิดล่างตัวธนาดังน้อมได้ขาดมันอาจจะเธออย่างบานตีในการพันธะการกลายหนุ่มเล็กคืออิสลามมันหนุ่มเล็กบนเดบิวต์มาหนุ่มเล็กนะหนุ่มเล็กอ่อยกลายหนุ่มเล็กทุกใบนั้นนู่นเช่นนั้นก็ได้ธนาดังน้อมก็ได้ตัวทมบนมาก็เธอแต่ตามหลังตะเพียบได้ยืนไอเธอตะบานหนุ่มเล็กเดียวไว้ได้ก็อันนั้นในยุคพัฒน์หล่อเจ้าประสันบากาหนุ่มเล็กตะหายอ๋อลัตเพียบหายหายกาแก่ก็ก้อนเนื้อแต่เหมือนกายอุตหะอันนี้ยังเมตตาสอบเบอร์ที่เมตตาสอบเบอร์ทำไมสอบเบอร์เนื้อไว้ได้ยังแต่ตัวบานปนมันยังสอบเบอร์ปนตั้งแต่นี่อันนั้นบัดเส้นนี่ก้อนปลามันปลาเลยยังเพลาเขาเนี่ยมันปลาอ๋อยังเพิ่มเพิ่มเชิดในอัลลอฮ์มันปลาอ๋อยังเพิ่มเพิ่มมาเสียนในอัลลอฮ์ที่มันจ่ายที่อันนี้ยังเมตตาสอบเบอร์ที่ยังเมตตาสอบเบอร์ที่จึงมันอายถ้าเธอตามเปิดจัดบานเต็มที่ใบเนี่ยก็มองคุยจุ้มวยเนี่ยได้ปรับเพิ่มเปิดอ่ะอ๋อซะยังดังให้ท่านตุงเวอร์เป็นอ่านบีฮามโดยได้ยังบานเคยไงกับซาฮายฮายตุงเวอร์นี่บานเชียนบีฮามไปพูดไปเธอเท่ากับบานพอลเต้ให้เป็นน้อมเอาค่อยศาสนาอิสลามบอกล้วนจังบอกกลนะฮายก่อนมีนปรับเพิ่มในตุงเวอร์นู่นฮายยังไหนน้อมก่อนฮายหลุมเล็กฮายก่อนบานดังฮายฮายก่อนนู้นแต่บนโตปรับเพิ่มในอ่านตุงเวอร์โคชโคงเนอะไว้ได้อิสลามมองกับปราทีตโดยฮัสซันบาสรีกะทากรมตรงกุยเลงมือกวาดไอ้เมียนิธาพี่ไทยกรมกุยเลงอะไรนี่กรมตัวโจลจุ่มนมไอ้ผู้ไปอัดจันดังเต้รวมมนุษย์ได้เตียงโยกเคลียดเชงเคลียดเชงปีอปีอิสลามมังกรปรากฏเตียงโยกตามเปอร์มาเซียนยังไงเว็บไซต์ตัวจีเวิลมาเว้ยไวปะฮะฉบับอิสลามตัวการกุรอานทายใจหายก่อนเราจะโยมาพิจารณาเจ้าบ่เวงเจ้าเวงเวงเจ้าเวงอย่างนั้นนะประกาศหลังจากเจ้าบ้านฮัสซันบาสรีกะทากรมการนั่งกุยจมวยหนึ่งได้ได้ปรับพลัดเนื้อตุ่งเวอร์แบบนี้แต่ตัวบานพอตางแต่ตัวบานกาผลโยนหายเนื้อแต่บรรทอนเธอโดยชนิดโดยชนิดที่มันเกาะใบกุยจมวยกว่าเตะก็ผลโยนทาพรัวบกโกลู่หนึ่งเธอเอาเจ็ดดอกบอลเนี่ยเมียนจุ่มงืออะไรเงี้ยหายก้อนหนึ่งบ่มพลายศาสนาดอกบอลเนี่ยฉะนี้คือจะไฮผอลได้เอาละมาบานดมเล็กปรับจังใบจุ่มนักนี่ใบยังเคยทาประสันใบยังเชียร์พอดเมียนในทาไซฟอนนี่คือลูกเยอะกว่าบานเตะ